الحمد لله رب العالمين، والصلاة والسلام على رسول الله، نبينا وحبيبنا وقرة أعيننا محمد بن عبد الله، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. الأشراط، ޢަލާމާތް. އަލްއަޝްރާޠުގެ މާނަޔަކީ ޢަލާމާތް ނުވަތަ ހެކިތައް. ކަމެއް ފެށުމަށް ނުވަތަ ކަމެއް ފެށުމާ ގުޅިގެން ފެންނަ ކަންކަން. އޭގެ ހެކިތަކާ ދަލީލުތަކަށް މި ކިޔަނީ ޢަލާމާތް ނުވަތަ އަޝްރާޠު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފައި، فهل ينظرون إلا الساعة أن تأتيهم بغتة وقد جاء أشراطها. އެބައިމީހުން އެ އިންތިޒާރު ކުރަނީ ޤިޔާމަތް ކުއްލިއަކަށް އެމީހުންގެ ގާތަށް އައުމާ ހަމަޔަށް ހެއްޔޭ؟ އެ ޤިޔާމަތުގެ ޢަލާމާތްތައް އެމީހުންގެ ގާތަށް އަތުވެއްޖެ. ނުވަތަ އެބައިމީހުން ކުއްލިއަކަށް ޤިޔާމަތް ވުމަށް ނޫން އިންތިޒާރެއް ނުކުރޭ. އެމީހުން އީމާން ނުވެ، އެބައިމީހުން ތައުބާ ނުވެ، އެ ލަސްކުރަނީ ކުއްލިއަކަށް އެމީހުންގެ ގާތަށް ޤިޔާމަތް އަންނާނެ ވަގުތަކަށް. އެ ޤިޔާމަތުގެ ޢަލާމާތްތައް މިހާރު އެމީހުންގެ ގާތަށް އަތުވެއްޖެ. އައްސާޢަތުގެ މާނަޔަކީ ދުވާލު ނުވަތަ ރޭގަނޑުގެ ހިނދުކޮޅެއް. ކީރިތި ޤުރްއާނުގަ އައްސާޢަތު މި ނަން ދެއްވާފަވަނީ ޤިޔާމަތުގެ އެއް ނަމެއް ގޮތުން. ޤިޔާމަތް ދުވަހަކީ އެ ނަންތަކުގެ ތެރޭގަ ހިމެނޭ އައްސާޢަ. އޭގެ މާނަޔަކީ ނިމޭ ވަގުތު، އެންމެ ފަހު ވަގުތު. ﷲ ވަޙީ ކުރައްވާފަވޭ، اقتربت الساعة، އައްސާޢަތު ކައިރިވެއްޖެ. އެބަހީ ޤިޔާމަތް ކައިރިވެއްޖެ. يسألونك عن الساعة، އެބައިމީހުން ކަލޭގެފާނާ ސުވާލު ކުރާނެ އައްސާޢަ، ޤިޔާމަތާ ބެހޭ ގޮތުން. ޤިޔާމަތުގެ ޢަލާމާތްތަކާ، ޤިޔާމަތުގެ ދަލީލުތައް، ޤިޔާމަތް ކައިރިވަމުން އަންނަ ކަމުގެ ހެކިތައް އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ކިޔަވަމުން މިދަނީ. ޤިޔާމަތް ކައިރިވެއްޖެ ކަމުގެ ހެކިތައް އަޅުގަނޑުމެން ދަސްކުރަމުން މިދަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމާ، އިލާހުގެ ރަޙްމަތްވަންތަކަމާ، އޯގާވަންތަކަމުގެ ދަލީލެއް މީ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ލައްވާފަ، އެ ޤިޔާމަތަށް ތައްޔާރުވުމަށްޓަކާ ދުނިޔެ އަޅުގަނޑުމެންނަށް ދެއްވާފަ، އެ ޤިޔާމަތް ކައިރިވަމުން އަންނަ ކަމުގެ ހެކިތަކާ ޢަލާމާތްތައް އަޅުގަނޑުމެންނަށް ދެއްކެވުން. އެބަހީ، ހެޔޮކަންތައްތައް ކުރާ މީހުންނަށް އުފާވެރި ޚަބަރެއްދީ، އެމީހުންނަށް އިތުރު މޯޓިވޭޝަން، އިތުރު ހިތްވަރެއް ދެއްވުމަށްޓަކާ ޤިޔާމަތް ކައިރިވަނީއޭ ދޫނުކުރާށި. އަދި ފާފަކުރަމުންދާ މީސްތަކުންނަށް އެ ފާފަތައް ދޫކޮށް، ތެދުމަގަށް އައުމަށް، ހެޔޮމަގަށް އައުމަށްޓަކާ، ހިތްވަރު ދެއްވުމަށްޓަކާ، ބާރުއެޅުވުމަށްޓަކާ، ޣާފިލުކަމުގައިވާ މީސްތަކުން ހޭލުންތެރި ކުރުވުމަށްޓަކާ، ޤިޔާމަތް ކައިރިވެއްޖެ. ޤިޔާމަތަކީ ވަރަށް ބޮޑު ކަމެކޭ. ޤިޔާމަތަކީ ވަރަށް ބިރުވެރި ނުވަތަ ވަރަށް ހާސްވާންޖެހޭ، ސީރިއަސް ވާންޖެހޭ ދުވަހެއްކަން، މި ދުނިޔޭގެ ޙަޔާތް ނިމުމަކަށް އައިސްފިކަން އެނގުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޤިޔާމަތުގެ ވާހަކަ އަންގަވާފަވަނީ. އޭގެ ޢަލާމާތްތައް ދައްކަވާފަވަނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ދުނިޔޭގެ ހުރިހާ މަޒްހަބުތަކެއްގަ، ހުރިހާ ދީންތަކެއްގަ ވެސް އެންމެ ފަހު ދުވަހުގެ ވާހަކަ ދެކެވޭ. ދުނިޔޭގެ ޙަޔާތަށް ނިމުމެއް އަންނަ ވާހަކަ ދެކެވޭ. އާޚިރު ޒަމާނުގެ ކަންތައްތައް ވާނެ ގޮތުގެ ވާހަކަ ދެކެވޭ. އެސްކެޓޮލޮޖީގެ ނަމުން މަޝްހޫރުވެފައިވާ ބައެއް ވަކި ނޮލެޖެއް ވަކި ޢިލްމެއްގެ ގޮތުގަ އާޚިރު ޒަމާނުގެ ވާހަކަ، މި ދުނިޔެއަށް ފަހުގަ ދެން ވާނެ ގޮތުގެ ވާހަކަ ދެކެވޭ. މާތްވެގެންވާ އިސްލާމް ދީން މީ މި މައުޟޫގަ 100% ޔަގީން ޞައްޙަ މަޢުލޫމާތު ކީރިތި ޤުރުއާނުގައި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އަޅުގަނޑުމެންނަށް ދެއްވާފަވޭ. އެހެންވެ، މި މާތް ދީނުގެ ޢިލްމުވެރިން، އިހުގެއާ ފަހުގެ ޢިލްމުވެރިން، ޤިޔާމަތުގެ ވާހަކަތައް، ޤިޔާމަތުގެ ކަންކަން ހިނގާނެ ގޮތުގެ ވާހަކަ، ޤިޔާމަތުގެ ކުރިން އަންނާނެ ކަންތައްތަކާ، ވާނެ ކަންތައްތަކާ، ހިނގާނެ ޙާދިސާތަކުގެ ވާހަކަ ކީރިތި ޤުރުއާނާ ސުންނަތުގެ އަލީގަ ތަރުތީބު ކުރައްވާ، ޖަމާ ކުރައްވާ އުއްމަތަށް ގެނެސްދެއްވާފަވޭ. އަދި ކިޔެއް ވަކި ޢިލްމެއް ގޮތުގަ، ވަކި މާއްދާއެއްގެ ގޮތުގަ، އަޝްރާޠުއް ސާޢަތުގެ ނަމުގަ، ޤިޔާމަތުގެ ޢަލާމާތުގެ ނަމުގަ ފޮތްތަކާ މުއައްލަފާތުތައް ޢިލްމުވެރިން ލިޔުއްވާފަވޭ. ކީރިތި ޤުރުއާނުގަ އަޝްރާޠުއް ސާޢަ، ޤިޔާމަތުގެ ޢަލާމަތް، މިވާހަކަ މިގޮތަށް ބަޔާން ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާވަނީ، اقترب للناس حسابهم وهم في غفلة معرضون. މީސްތަކުންގެ ޙިސާބުގެ ވަގުތު އެމީހުންނާ ގާތްވެއްޖެ، އެމީހުން އަދިވެސް މޫނު އަނބުރާލާފަ، އަޑުނާހާ، ހައްގު ގޮތް ނުބަލާ އުޅެނީ ހެއްޔޭ؟ އެހެން ބަސްފުޅެއްގައިވޭ، وما يدريك لعل الساعة تكون قريبا. ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ ހެއްޔޭ؟ ޤިޔާމަތުގެ ދުވަސް، ފަހު ދުވަސް ކައިރިވެއްޖެ. އެ ދުވަސް ވަނީ ވަރަށް ގާތުގައި. މާތް ﷲ އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވާނެ، فهل ينظرون إلا الساعة أن تأتيهم بغتة. فهل ينظرون إلا الساعة أن تأتيهم بغتة. އެބައިމީހުން އީމާންކަމާ ދީން ދޫކޮށްފަ، ހައްގު ގޮތް ދޫކޮށްފަ އެ ތިބެނީ، އެމީހުން އިންތިޒާރު ކުރަނީ ކުއްލިއަކަށް ޤިޔާމަތް ވާންދެންނޭ. فقد جاء أشراطها. ޤިޔާމަތް އައުމާ މެދުގަ ޝައްކު ކުރާނެ ޖާގައެއް ނެތް. އެކަމަކަށް މީހާ ޣާފިލުވާނެ ފުރުޞަތެއް ނެތޭ. فقد جاء أشراطها. އެ ޤިޔާމަތުގެ ޢަލާމަތްތަކާ ހެކިތައް ފެންނަން ފަށާފިޔޭ، ފާޅުވާން ފަށާފިޔޭ. އެހެންވެ، ދުނިޔެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި އުމުރެއް ކަނޑައަޅުއްވާފަ، ދުނިޔެއަށް ވަކި މުއްދަތެއް މާތް ﷲ ލައްވާފަވޭ. މިތަން އެކަލާނގެ ލައްވާފަވަނީ ދާއިމީ ތާކަށް ނޫން. މިތަން މާތް ﷲ ލައްވާފަވަނީ އަބަދީ ޙަޔާތަކަށް ނޫން. މިއަށް އުމުރެއް ކަނޑައަޅުއްވާފަ، މުއްދަތެއް ކަނޑައަޅުއްވާފަ. އެއީ ޤިޔާމަތަށް، އެއީ އާޚިރަތް ދުވަހަށް ދަތުރު ކުރުމަށްޓަކާ، އެ ދުވަހުގެ ޒާދު ތައްޔާރު ކުރުމަށްޓަކާ، އެ ދުވަހަށް ވާންޖެހޭ ތައްޔާރީތަކަށްޓަކާ، މާތް ﷲ ލައްވާފަވާ ވަގުތެއް ނުވަތަ ދުނިޔެއެއް މީ. ތައުބާވެ އިޞްލާޙުވެ، ހެޔޮމަގަށް އައިސް، ޣާފިލްކަމުގެ ނިދިން ހޭލާ، ހެޔޮކަންކަން ގިނަކޮށް، ތައުބާވެ ރުޖޫޢަވުމުގެ މި ވަޒީފާ އަޅުގަނޑުމެން އެންމެ އަބަދުވެސް ހަނދާން ކުރުމަށްޓަކާ. އަލްއިމާމު އައްސަފާރީނީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، ޤިޔާމަތުގެ ވާހަކަ އެހާ ގިނައިން އައިސްފަ ވަނީ، ޤިޔާމަތުގެ ވާހަކަ އެހާ ބޮޑުކޮށް ދެކެވިފަ ވަނީ، އެ ދުވަހުގެ ބޮޑުކަމާ، އެ ދުވަހުގެ ބިރުވެރިކަމާ، އެ ދުވަހުގެ ނާމާންކަމާ، އެ ދުވަހުގެ ބޮޑުކަމުން އަދި އެ ދުވަހަކީ ހުރިހާ އެންމެންނަށް ކުރިމަތިވާނެ ދުވަހެއް ކަމުގަ ވާތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުވަހަށް ތައްޔާރުވުމަށްޓަކާ އެ ވާހަކަ ގެންނަވާފަ ވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް މި މަތިވެރި ޢަލާމާތްތައް، މި ބޮޑެތި ޢަލާމާތްތައް އުނގެނި ދަސްކޮށް، އެ ދުވަހަށް ތައްޔާރުވުމުގެ ތައުފީޤް ދެއްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.